ভাইর নামটা কিতা কইবানি? আমার নাম মিসবাউদ্দিন। মিসবাউদ্দিন, আপনার দেশর বাড়ি? আমার বাড়ি কামালপুর, গোয়ালা বাজারর কান্দাত। ও, গোয়ালা বাজার কামালপুর। জি, অয়। আসলে ভাই, আমার গেছে খুব ভালা লাগলো, আপনে যে একটা ইম্পোর্ট করিয়া, ইটারে কয় আমরা ফরস্টেক। জি, অয়। আপনে ইম্পোর্ট করিয়া অউ দেশো আনছইন, ইটা মানে ওয়েডিংও ইউজ করইন। জি, অয়, এগুলো লাগি wedding, walima, any sort of occasions, birthdays, parties. আমরা, you know, বাক্কা নয়া আরম্ভ করছি, অইলে এগুলো ইম্পোর্ট করছি ইন্ডিয়া তনে, ইন্ডিয়া তনে straight to England, and we're hiring for all occasions. আর নাম অইলো গিয়া বেবি বুথ। আচ্ছা, baby? Baby booth. So, baby taxi আগে আগে baby taxi, baby taxi আগে কইতা বাংলাদেশো। জি, জি, বাক্কা আমার আব্বায় নিছলা বাক্কা আগে। আর আমরা তো বেবি ট্যাক্সি চালাইতাম, দেখছি, চালাইছি অইও। আর অউ আইডিয়া রাখছে অউ বেবি ট্যাক্সি আনবার। সো, ই বেবি ট্যাক্সি অইলে ফটো বুথ বানাইলিছি। সো, দেখলে ইগুর ভিতরে অইলে গিয়া রিং লাইট লাগাই, অনো গেস্ট অকল বয়া আর ফটো তোলা যায়। আচ্ছা। একটা আসলে পিছনে কইনা দামান, আমরা যেটা, জি, কইনা দামানও বইতা পারইন বা যারা লগে থাকবা তারাও বইতা পারইন। জি। বইয়া তারা ছবি তুলতা। সামনে কিন্তু, রিপন ভাই, আপনে কিন্তু অউ সাইডটা দেখাইবা, এখানে কিন্তু সবটা সেটিং করা। আসলে খুব সুন্দর একটা জিনিস। তো আমার মনে হয় ইটা যেরাও দেখবা তারা ইটা ইউজ করবা। এখান থাকি ফটো উটো তুলা যায়, তারা ক্যামেরাও সেট করা আছে এখানো। সামনে ড্রাইভার বইতা পারইন। এখানো যারা দামান্দর কইনা লগে যারা যাইন, তারাও করে দি বইতা পারবা। সামনে বইয়া ইচ্ছা করি কেউ গাড়ি চালাইয়া যাইতা পারবা। আপনার ইখানোর যে লোকেশন বার্মিংহাম থাকইন, জি। একটু কইবানি আপনে? হয়তো অনেকে ই ব্যাপারে যোগাযোগ করতা পারইন। ইটা ভালা জিনিস, আমরা বাঙালি একটা কালচার। জি। আপনে ওয়েডিংও ব্যবহার কররা বা অনেকে বিয়ার সময় ইটা ব্যবহার কররা বিশেষ করি। তো আমি বার্মিংহাম থাকি অইলে আস্তা ইউকের মাঝে এগু আমরা ডেলিভারি করিয়া দেই। আচ্ছা। আমরার নাম অইলো গিয়া baby booth. So আমরার ইনস্টাগ্রাম আছে, ফেসবুক আছে, অনলাইন ওয়েবসাইট আছে। আর কন্ট্যাক্ট যদি করতে হয় আপনার, তে 07737394425। ওকে ভাই সাহেব, তে অনলাইন আমরার ভিডিও অকল আছে, সবটা দেখা যাইবো। দেন আমরা ব্রাইড এন্ড গ্রুমরে এন্ট্রেন্স দেই, আর বাদে ফটো বুথ বানাইয়া দিলা গেস্ট অকল আইয়া বইন, ওটাও দেখা যায়। আর কি কি সুবিধা এগুর মাঝে পাওয়া যায় গাড়ির মাঝে? ইটা আমরা বেবি ট্যাক্সি যদি কই এখন, জি। আপনার, ইটার মাঝে বিয়ার সময় আর কোন সুবিধা ফেসিলিটি আছে? খালি, well, photo booth, entrance and at the same time আমরা ইউনিক জিনিস অইলো গিয়া দেন মানষে পিকচার তুলিয়া, পিকচার ইগু ফটো ফোনও যাইতে পারে, তো ইমেল, ফটো আর সোশ্যাল মিডিয়ার মাঝে উঠতে পারে ভাই সাহেব। যাই হোক, খুব খুশি অইলাম আপনে যে এত কষ্ট করিয়া একটা বেবি ট্যাক্সি আনছইন আপনে ইম্পোর্ট করিয়া, আনিয়া যে বাংলাদেশি যে বিয়া শাদী অয়, জি। ওটাত আপনে ব্যবহার কররা বা ইটা বিশেষ করি দামান কইনা ইউজ করইন। জি। খুব ভালাও লাগে, আমার গেছে লাগে ইটা যারা ইন্টারেস্ট অইবা, তারা ইটা ব্যবহার করবা, যোগাযোগ করবা। আমার কাছে ইটা খুব ভালাও লাগে, আমার খুব পছন্দ লাগছে। ইনশাআল্লাহ ভাই সাহেব। জি, আমার মনে হয় ইটা আপনার কাছে আরো ভালা লাগবো যারা দেখবা আপনার। ইনশাআল্লাহ ভাই সাহেব, যদি ভালা লাগে তে আমারে ফোন করলে, না ইন্টারনেটও মিলবো। যদি ফলো করইন আমার সাইট, তে ইনশাআল্লাহ আমরা যোগাযোগ করবো না আর ব্যবস্থা করবো না যেটা হবার। Thank you, thank you. আপনে যে একটা জিনিসে তুলিয়া ধররা বা কষ্ট করা, ইটা কিন্তু খুব ভালা জিনিস। আমরা আপনারে সাপোর্ট করি, আর বিশেষ করি অনেকে তো দেখরা লাইভ ইটা আপনার, আপনে তারা একটু দর্শকরে কিছু কইলাউক্কা। আচ্ছা, if you wanna please hire my photo booth, it is quite a unique and it's a unique, it's got intricate designs. You won't see anything like this, to be honest. So it's a photo booth, it's an entrance package, and we've got extra added features, props and everything else. But if you please follow Baby Booth Online on Instagram, Facebook, and we've also got a website as well. So please give us the support, and inshallah we'll come and help you as well. Thank you. Okay, thank you. আমরা সিলেট টু লন্ডন পক্ষ থাকি আমরা কমিউনিটি যারা আছইন সবরে সাপোর্ট করমু, কইবার লাগি, সবরে কইমু সাপোর্ট করার লাগিয়া। Yeah. ইটা একটা ভালা জিনিস আপনে তুলিয়া ধরছইন। আলহামদুলিল্লাহ। Thank you. Thank you আপনারে। Thank you. Thank you আপনারে। ওকে, আসসালামু আলাইকুম। তান পিছনে কিন্তু আরেক টিম অকল আছইন, তারাও কিন্তু কাম করইন। তারাও কিন্তু চেষ্টা করে, এরাও কিন্তু আমরার বইনাইন, ছোট বইন। আপনে একটু কইবানি, ওটার সম্বন্ধে একটু কইতা কি, 2 minute. Oh, it's a really new product, Bhai Sahab. There's nothing else in the market like this. ইলা আর নাই। এমনে বেবি বুথ অকল, লাইক, ট্যাক্সি অকল আছে, এমনে A to B যাইবার লাগি, অইলে ফটো বুথ নাই। আচ্ছা। So it's something new. I think everyone will enjoy it. আর হায়ার করতা পারবা। আর আমরা anywhere in the UK travel করতাম পারি। সো আপনারা ফোন দিলে hopefully we can book you in. Okay, thank you. আপনে কিছু কইবানি? It's a new idea, it's unique, it's fresh, it's modern, as well as, you know, it's got the cultural background. We've got a lot going for it, and I really hope we all get the support and love that it definitely deserves. Thank you, thank you. আপনি কিছু কইন? Come on, guys, get booking. Of course, of course. আমিও সাপোর্ট করি। যারা সামনে হলিডে আছে, যেহেতু হলিডের সময় বেশি বিয়া শাদী হয়, আমিও কইমু বুক করবা লাগি সব। Yeah, definitely. Coins, I know it's a word of mouth, really, and everyone would love it. It's cultural, and everyone, whenever you see it, you think, oh, you know what, Bangladesh or দেখছিলাম. It brings back memories. So yeah, it caters to everybody, really. Okay, thank you, thank you. Okay, আসসালামু আলাইকুম। England. Thank you so much.